Okay, perfect. Hare Krishna, thank you so much for coming. So let's introduce ourselves first. My name is Prasanna. I am one of the neurologists. I work in Creighton University. So thank you so much for coming here. Hare Krishna. So yeah, go ahead and introduce. Yeah, Mir, yeah. She's chanting, so you introduce yourself. Well, my name is Kalyan, and I'm working for Kivit. Okay, wonderful. Yeah, I'm Kuli Prasad, I go by Kuli. Currently, I'm working at Union Pacific Railroad. Okay. Tanu. I'm Suri and I go to Mulad North High School. Which class are you studying? 10th grade. 10th grade, awesome. Okay, welcome. So, yeah, Deepika and Gopika. Yeah, and Gopika, you can introduce yourself. Yes. My name is Gopika and I'm in 5th grade. 5th grade, which school? 6th school. Walt Disney Elementary School. Oh, okay, nice, nice. Deepika. You? My name is Deepika. I'm in kindergarten. Oh, wow. That's so cute. You yeah. So what do you know about Krishna? Can you come here and tell us what do you know about Krishna? That's fine. That's good. So, okay, so last class we discussed about a very interesting topic. Last class, unnara, meer evaraina unnara, last class lo, when we discussed. Yeah, we started discussing Devahuti, right? Yes, Kardama and Devahuti. Yen discuss chesam last class lo gutunda? So Kardama went 10,000 samvatsaralu. Chapandi. Yeah, he did tapas for many thousands of years, and when God appeared in front of him, he was asking for a beautiful wife rather than something. So Kardama evarante Narududi koduku ante manam andaram Narudundi nunchi Brahma nunchi vachinavallam. So Brahma cheptadu anamata initial ga nu create cheyali pillalni create cheyali ante Kardama Mahamuni 10,000 samvatsaralu tapas chestadu ante manandarki korukulu untayi kani Kardamudiki korika interesting korika adi 10,000 samvatsaralu tapas chestadu endukante manchi wife ravalani. So it's very ante tana swartham kosam kada manchi pillalu kosam ayina ala chestadu anamata appudu Vishnu ki chestadu. So pillalu meer lopalki vellipandi aa room meedi pillalu room. Vishnu kosam tapas chestadu. Vishnu vastadu vachi mechukuntadu mechukuni ఇంకా ఏం కోరిక అడగడు కర్దమా కో ఏమి కోరిక అడగకుండానే చెప్పేస్తాడనమాట నీ మనసులో ఏముందో నాకు తెలుసు నేను ఆల్రెడీ అరేంజ్ చేసేసాను స్వయంభూ మను వస్తున్నాడు స్వయంభూ మను ఈజ్ ద కింగ్ ఆఫ్ ఆల్ ద ప్లానెట్ హోల్ ఎర్త్ అంతటికి కింగ్ అనమాట స్వయంభూ మను ద ఫస్ట్ కింగ్ సో స్వయంభూ మను సేస్ యునో వస్తున్నాడు అని చెప్తాడు అప్పుడు లాస్ట్ చాప్టర్ ఎండింగ్లో స్వయంభూ మను వస్తాడు వాళ్ళ కూతురు దేవాహుతిని తీసుకుని వస్తాడనమాట స్వయంభూ మను సో లాస్ట్ క్లాస్లో మనం అక్కడి వరకు డిస్కస్ చేశాము దేవాహుతిని తీసుకుని స్వయంభూ మను వస్తాడు సో ఇప్పుడు మనం శ్రీమద్ భాగవతం స్టార్ట్ చేసేటప్పుడు
అంటే శ్రీమద్ భాగవతం ఏంటంటే అన్ని పుస్తకాల సారాంశం అన్నమాట శ్రీమద్ భాగవతం. అందుకు మనం ప్రేయర్స్ చేయాలి. నారాయణం నమస్కృత్వ నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయ ముదీరయత్. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవే భగవతే ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టకి. శృణ్వతాం స్వకతః కృష్ణః పుణ్యశ్రవణకీర్తనః హృదయంతస్థ హి అభద్రాణి విదునోతి సుహృత్సుతాం. సో ఇవన్నీ సో మనం అండ్ ఈ పుస్తకం రాసింది ఎవరంటే శ్రీల ప్రభుపాద్. అదిగో ఆ ఫోటో మీద ఉన్నారు కదా, ఆయన రాశారు శ్రీమద్ భాగవతం. ఇప్పుడు మనం ఆయన రాసినందువల్ల ఈరోజు చదువుకోగలుగుతున్నాం అన్నమాట శ్రీమద్ భాగవతం. సో వీ గ్లోరిఫై శ్రీల ప్రభుపాద్ ఆల్సో. నమో విష్ణుపాదాయ కృష్ణపృష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే నమస్తే సరస్వతీదేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాద ప్రాచార్యదయ సతారిణే జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇప్పుడు ఈరోజు విల్ డిస్కస్ అబౌట్ దిస్ బ్యూటిఫుల్ చాప్టర్. సో కర్దమ్ మహాముని దగ్గరికి దేవాహుతిని తీసుకొస్తాడు వాళ్ళ ఫాదర్ స్వయంభూమన. ఇది ఫస్ట్ థర్డ్ క్యాంటో, యూనో థర్డ్ క్యాంటోలో ఇది అన్నమాట 22nd చాప్టర్. సో మను గ్లోరిఫైస్ కర్దమ. మను ఈజ్ ద కింగ్ ఆఫ్ ది వరల్డ్. అంటే కింగ్ ఎలా ఉండాలి అంటే భక్తుల్ని గ్లోరిఫై చేయాలన్నమాట. మను అడ్రస్డ్ కర్దమ అండ్ బ్రహ్మ క్రియేటెడ్ యూ అండ్ ద బ్రాహ్మణాస్. బ్రహ్మ ఎవరిని క్రియేట్ చేశాడు, ఋషుల్ని బ్రాహ్మణుల్ని క్రియేట్ చేస్తే వాళ్ళందరి నుంచి మనం వచ్చామన్నమాట. ఫర్ బ్రహ్మాస్ ప్రొటెక్షన్ క్షత్రియాస్ బ్రాహ్మణాస్ ప్రొటెక్షన్ క్షత్రియాస్ ఆర్ క్రియేటెడ్. సో ఫస్ట్ మునులు సృష్టించాడు, మునుల నుంచి బ్రాహ్మణులు వచ్చారు, బ్రాహ్మణుల నుంచి క్షత్రియులు వచ్చారు. లైక్ అంటే బ్రాహ్మణులను ప్రొటెక్ట్ చేయడానికి క్షత్రియులు ఉన్నారు. సో క్షత్రియుల నుంచి ఇంకా మిగతా అంత అంటే సో ద హోల్ సొసైటీ వాజ్ ఫార్మ్డ్. ఎందుకు అంటే కృష్ణాని హ్యాపీ చేయడానికి. అతపుంబి ద్విజశ్రేష్ట వర్ణాశ్రమ విభాగశః స్వనుషితం తస్య ధర్మస్య సంసిద్ధిం హరితోషణం. ఎవరు ఏం చేసినా కూడా ఏంటంటే సొసైటీని, సొసైటీలో ఎవరు ఏ పని చేసినా కూడా కృష్ణాని హ్యాపీ చేయటానికి. దట్ ఈస్ ద ఎండ్ రిజల్ట్. నౌ కలియుగంలో చేంజ్ అయిపోయింది అంతా. ఇంతకుముందు ఏంటి, బ్రాహ్మిన్స్ మునీస్ ఆర్ టాప్ నాచ్. వాళ్ళని ప్రొటెక్ట్ చేయడానికి దేశ రాజులు అధిపతులు. అందుకే రాజులను కూడా రాజర్షి అనేవారు, రాజు ప్లస్ ఋషి. అండ్ అంత ఎగ్జాల్టెడ్ కింగ్స్ ఉండేవాళ్ళు అన్నమాట. శ్రీరాముడు ఉండేవాడు. శ్రీరాముడు ఎంత ఎగ్జాల్టెడ్ కింగ్ అంటే ఒక మాట యూనో అంతే వెళ్ళిపోతాడు. అంత ఎగ్జాల్టెడ్ కింగ్స్ ఉండేవాళ్ళు మనకి. అప్పుడు రాజులకి ఋషులకి తేడా లేదు, అంతలా ఉండేవాళ్ళు వాళ్ళు. ఫర్ బ్రాహ్మణాస్ ప్రొటెక్షన్ క్షత్రియాస్ ఆర్ క్రియేటెడ్. నౌ ఐ హ్యావ్ రిజాల్వ్డ్ మై డౌట్స్. బై మై గుడ్ ఫార్చ్యూన్ ఐ హ్యావ్ అటైన్డ్ యువర్ అసోసియేషన్ అండ్ ఇన్స్ట్రక్షన్స్. సో డివోటీస్ దగ్గరికి వచ్చి ఇలాగ క్లాస్లో కూర్చోవాలంటే ఎంతో గుడ్ ఫార్చ్యూన్ ఉండాలి, రైట్? లేకపోతే వాట్ ఈస్ ద పాసిబిలిటీ ఆఫ్ యునో సిట్టింగ్ ఇన్ ఎ డివోటీ అసోసియేషన్ ఇన్ కలియుగ. మనకి ఛానల్స్లో ఇప్పుడు సినిమాలు వస్తున్నాయి, ఫుట్బాల్లు వస్తున్నాయి, సిఎన్ఎన్ వస్తుంది, అన్లిమిటెడ్ యూనో దేర్ ఆర్ అన్లిమిటెడ్ ఛానల్స్ గోయింగ్ ఆన్, రైట్? వీఆర్ సో బిజీ విత్ యూట్యూబ్, వాట్సాప్, ఫేస్బుక్,
ఇండియన్ ఛానల్స్, అమెరికన్ ఛానల్స్, స్పానిష్ ఛానల్స్, యునో వాట్ ఎవర్ ఇట్ ఈస్. సో వీ డూ సో మెనీ థింగ్స్ టు ఫర్గెట్ కృష్ణ. మన కృష్ణ నుంచే అన్నీ వచ్చినాయి. మనకి లైఫ్లో హ్యాపీనెస్ రావాలి అంటే వీ హ్యావ్ టు గ్లోరిఫై కృష్ణ. అప్పుడే మన కష్టాలన్నీ తీరిపోతాయి. కానీ మనల్ని మాయ అలా కప్పిస్తుందన్నమాట. మనం ఏమైనా చేస్తాం కానీ కృష్ణ గురించి మాట్లాడడం, కృష్ణ గురించి వినం, యూనో. అందుకే ఏమంటున్నాడు స్వయంభూ మను, ఎవరు ఈ వరల్డ్లో 200 ప్రెసిడెంట్స్ ప్రైమ్ మినిస్టర్ని కలిపితే ఎంత పవర్ఫుల్లో, స్వయంభూ మను ఈ వరల్డ్ అంతటికి కింగ్, అంత పెద్ద రాజు. అంటే టాప్ 200-300 కంట్రీస్ ప్రెసిడెంట్స్ అందరినీ కలిపితే ఎంత పవర్ ఉంటుందో, అంత పవర్ స్వయంభూ మను. అలాంటి స్వయంభూ మను కర్దమ్ మహాముని దగ్గరికి వచ్చి, మేము ఎంతో అదృష్టం చేసుకుంటేనే కానీ మిమ్మల్ని కలవలేకపోతున్నాము, లైక్ యూనో ఒక శ్లోకం ఉంటుంది, అపన్న సంస్కృతిం ఘోరం యత్నామ విషగృణం తత సజ్జ విముచ్చేత యద్భిభేతి స్వయం మేము. వన్ పాయింట్ ఫిఫ్టీన్ ద మీనింగ్ ఏంటంటే, సాధువుల్ని కలాలి అంటే గంగానదిలో స్నానం చేస్తే ఇండియా, ఇక్కడి నుంచి ఇండియాకి వెళ్ళి గంగానదికి వెళ్ళాలి. గంగానదిలో స్నానం చేస్తే ఎప్పుడుకో మన పాపాలన్నీ పోతాయి. కానీ ఎప్పుడైతే ఒక సాధువు దగ్గరికి వచ్చామో పాపాలు ఇలా పోతాయి అన్నమాట. హరికత్ దగ్గరికి వచ్చి, డివోటీస్ దగ్గరికి వచ్చి జస్ట్ అలా కూర్చుంటే పాపాలు పోతాయి. సో డివోటీస్ అసోసియేషన్, అందుకే చాలామంది భక్తులు అంటారన్నమాట, నువ్వు వచ్చి జన్మలో మమ్మల్ని తక్కువ ఫ్యామిలీలోకి పుట్టించు, డబ్బు లేని ఫ్యామిలీలో పుట్టించు, భయంకరమైన ఇబ్బందులు పెట్టు, కానీ మాకు ఒక్కే ఒక్క కోరిక ఏంటి అంటే భక్తులున్న ఫ్యామిలీలో పుట్టించు, భక్తుల దగ్గరకు పుట్టించు. నువ్వు ఎలా పెట్టినా పర్లే, నో ప్రాబ్లం, చదువు లేకపోయినా పర్లే, అందం లేకపోయినా పర్లే, యూనో ఏదో రిమోట్ పూర్ కంట్రీలో పుట్టినా పర్లే, కానీ సాధువులు యాక్సెస్ ఉండాలి, భక్తులు యాక్సెస్ ఉండాలి. భక్తులు యాక్సెస్ ఉంటేనే హరికథనగలం, హరి గురించి మాట్లాడుకోగలం. భక్తులు యాక్సెస్ లేదనుకోండి ఏం చేస్తాం, 24 గంటలు వీ టాక్ ఎక్సెప్ట్ హరి, ఎక్సెప్ట్ భగవద్గీత, ఎక్సెప్ట్ భాగవతం. వాటర్ కావాలా? ఓకే, దేర్ ఇస్ అ వాటర్, యూ కెన్ గ్రాబ్ అ గ్లాస్. సో ఈవెన్ భగవద్గీతలో కృష్ణ చెప్తాడనమాట, యు కెన్ సీ కృష్ణ ఎవ్రీవేర్. మనము యునో యు కెన్ సీ కృష్ణ ఇన్ ఎవ్రీథింగ్. ఈరోజు మార్నింగ్ చదివాను, ఏమని చదివాను, మనం ప్రతి క్లాస్లో చెప్పుకుంటుంటాం, కారణోదస్కై విష్ణు. మనం చూసే ప్రతి మనిషిలోనూ విష్ణు ఉన్నాడు, కారణోదస్కై విష్ణు ప్రతి మనిషిలోనూ ఉన్నాడు, కాదు క్షీరోదస్కై విష్ణు, కారణోదస్కై విష్ణువులో మనమంతా ఉన్నాం. సో చాలా ఇంట్రెస్టింగ్ కాన్సెప్ట్, ఎదుటి మనిషిలో క్షీరోదస్కై విష్ణు ఉన్నాడు, కారణోదస్కై విష్ణువులో మనమంతా ఉన్నాం. సో బేసికల్లీ కృష్ణని ఎలా చూడగలము అంటే చెవుల ద్వారా చూస్తాం అన్నమాట. దేవుడిని ఎప్పుడు కళ్ళ ద్వారా చూడలేం మనం. ఈ భగవద్గీత, భాగవతం ఇవన్నీ వింటా ఉంటే చెవుల ద్వారా దేవుడు గుండెల్లో కనిపిస్తాడు. అది ఎప్పుడు కంటితో చూస్తే ఏదో విగ్రహం, ఏదో పెయింటింగ్, మనకేమనిపిస్తుంది, ఓ ఏదో మంచి పెయింటింగ్ అనిపిస్తుంది. నో, దిస్ ఈజ్ సుప్రీం పర్సన్. అదే ప్యూర్ భక్తుడు నారదుడు లేకపోతే ఏ ప్రహ్లాదుడో వస్తే ఇంకా అసలు దేవుడిని, దేవుడే ఉన్నాడంటారు. అందుకే కదా హిందుగాళ్ళు అందులేడని సందేహం వద్దు. చక్రి ఎక్కడ చూసినా ప్రహ్లాదుడికి దేవుడే కనిపిస్తున్నాడు, హిరణ్యకశిపుడికి మాత్రం దేవుడు కనిపించట్లేదు. సో ఆ దేవుడు కనిపించేది అనేది దేవుడు మెర్సీ బట్టి ఉంటుంది. ఆ దేవుడు మెర్సీ ఎలా వస్తుందంటే భక్తుల దగ్గరకు వచ్చి కథ విని సర్వీస్ చేసి హ్యాపీ చేయాలి భక్తుల్ని, అప్పుడు దేవుడు మెర్సీ వస్తుంది అన్నమాట. సో అంటే చాలా ఇంపార్టెంట్ పాయింట్ అది. తర్వాత మను ఆఫర్డ్ దేవాహుతి. లాస్ట్ శ్లోకంలో మనం చెప్పుకున్నాం కదా,
కర్దమ్ మహాముని 10,000 సంవత్సరాలు తపస్సు చేస్తాడు. తపస్సు చేస్తే అప్పుడు 10,000 సంవత్సరాలు తపస్సు చేసిన తర్వాత చెప్తాడు విష్ణు, ఇంకో 2 రోజుల్లో దేవాహుతి వస్తుంది అని చెప్తాడు అన్నమాట. సో మను అప్పుడు మను ఈజ్ ఫాదర్ ఆఫ్ దేవాహుతి. వాళ్ళ ఫాదర్ తీసుకొచ్చి మాట్లాడతాడు. ఇప్పుడు మను మాట్లాడుతున్నాడు, షీఈ్ ఫ్రమ్ ఏ గ్రేట్ ఫ్యామిలీ. ఎవరు? మను కూతురు. ఈ ప్రపంచంలో ఆ హెడ్ కింగ్, ప్రపంచం అంతటా కింగ్, ఆవిడ కూతురుని ఇస్తున్నాడు అనమాట. కర్దుముడు ఎవడు? ఎవరు? పెద్ద ఋషి. డబ్బులేం లేవు, ఓన్లీ కృష్ణ పెద్ద ఋషి అంతే. సో నా కూతురు దేవాహుతి కమింగ్ ఫ్రమ్ గ్రేట్ ఫ్యామిలీ, షీఈ్ సీకింగ్ ఏ హస్బెండ్, ఫిక్స్డ్ మైండ్ ఆన్ యూ, సూటబుల్ వైఫ్ ఫర్ యూ. విష్ణు కూడా వచ్చినప్పుడు ఏమంటాడంటే, యూ బోత్ ఆర్ కంపాటబుల్. కంపాటబిలిటీ ఏంటి? ఇద్దరు విష్ణు కోసమే. యూనో దే ఆర్ బోత్ యూనో కైండ్ ఆఫ్ ఋషీస్. Maybe if you eat sweet, the hiccups. Fruits. If you eat sweet fruits, or go upstairs and get some sugar. Eat sugar. Then vekkildu pothai. Please listen to my prayers and suitable wife for you. Not commendable to deny an offering. నేను నా కూతురు నీకు ఇద్దామనుకుంటున్నాను, ప్లీజ్ వద్దు అని మాత్రం చెప్పకు అంటాడు. ఇఫ్ బెగ్స్ లెటర్ ఫర్ రిజెక్టెడ్ ఆఫరింగ్ డిస్ట్రాయ్స్ ఫేమ్. నో ఓ ఆఫ్ లైఫ్ లాంగ్ సెలబసీ. అంటే నువ్వు పెద్ద ఋషువు కదా, లైఫ్ లాంగ్ బ్రహ్మచారిలో ఉండిపోకు అని. అంటే దట్ ఈస్ ద కస్టమ్, యూ హ్యావ్ టు రిక్వెస్ట్ ఋషీస్. ఐ హ్యావ్ కర్దమ యాక్సెప్టెడ్ విత్ కండిషన్. ఇప్పుడు స్వయంభూమని వాళ్ళ కూతురుని తీసుకొచ్చి అడుగుతాడు, అప్పుడు కర్దమ్ మహాముని ఒప్పుకుంటాడు, నేను పెళ్లి చేసుకుంటాను అని. నాకు మంచి భార్య కోసం నేను 10,000 సంవత్సరాలు తపస్సు చేశాను, ఐ థింక్ షీఈ్ అ రైట్ ఉమెన్. విష్ణు అరేంజ్డ్ దిస్ మ్యారేజ్. హూ వుడ్ రిజెక్ట్ హెర్? ఈవెన్ గాంధర్వ ఫెల్ ఫ్రమ్ ఏరోప్లేన్ సీయింగ్ హెర్ బ్యూటీ. ఆవిడ యూనో ప్యాలెస్ మీద ఆడుకుంటూ ఉంటుంది. ఆడుకుంటూ ఉంటే పైనుంచి గాంధర్వులు వెళ్తూ ఉంటారు బంగారపు ఫ్లైట్స్లో. ఆ ఫ్లైట్లో వెళ్ళే వాళ్ళు దేవాహుతిని చూస్తారు. దేవాహుతిని చూస్తే ఆవిడ అందాన్ని చూసి ఆ గాంధర్వులు పడిపోతారన్నమాట. So, what wise man will not welcome her? అంటే దేవాహుతి ఈజ్ సచ్ ఎ క్వాలిఫైడ్ పర్సనాలిటీ. ఏమంటారంటే, ఏ తెలివి తక్కువ వదులుకుంటాడు ఇంత యూనో క్వాలిఫైడ్ వైఫ్ని అని. కండిషన్, స్టే ఓన్లీ టిల్ షీ ప్రొడ్యూసెస్ ఆఫ్ స్ప్రింగ్ అండ్ దెన్ రెనౌన్స్. కానీ ఒకే ఒక కండిషన్ చెప్తాడు, నేను పిల్లలు పుట్టే వరకు మాత్రమే ఉంటాను. పిల్లలు పుట్టిన తర్వాత మరుక్షణం నేను ఇల్లు వదిలి వెళ్ళిపోతా. అంటే పిల్లలు పుట్టిన తర్వాత వాళ్ళు బాగోగులు ఆయన్ని వాళ్ళని సెట్ చేసి నేను ఇంకా సన్యాసం తీసుకుంటా, నేను లైఫ్ లాంగ్ కుటుంబంలో ఉండను నేను అని చెప్తాడనమాట. అదొక్కడే కండిషన్ పెడతాడు కర్దమ్ మహాముని, తెలివైనవాడు. ఇట్స్ వెరీ స్ట్రిక్ట్ కండిషన్. అంటే ఇక్కడ ఇప్పుడు మోడర్న్ దీంట్లో ఏవో పెడతాం, డబ్బులు కావాలి, ఇది కావాలి, అది కావాలి. కర్దమ్ మహాముని చూడండి, నేను ఇంతమంది పిల్లలను కంటాను, వాళ్ళని సెట్ చేస్తాను, ఇల్లు వదిలి వెళ్ళిపోతాను. అదొక్క కండిషన్. హయ్యెస్ట్ అథారిటీ ఫర్ మీ ఈజ్ లార్డ్. అంత అండర్స్టాండింగ్, నాకు అందరికంటే నెంబర్ వన్ ఇంపార్టెన్స్ ఎవరు? దేవుడే. నాట్ వైఫ్, నాట్ పిల్లలు, నాట్ ఎనీబడి ఎల్స్. బికాజ్ మై ఫాదర్ బ్రహ్మ రిక్వెస్టెడ్ మీ టు డూ this, that's why I am, accepting this. అంటే బ్రహ్మ అంటాడు కదా పిల్లల్ని కనాలి ఇది అది అని, అందుకు నేను ఒప్పుకున్నాను తప్పితే నాకు హయ్యెస్ట్ అథారిటీ విష్ణువే అంటాడు. కర్దమ మ్యారీడ్ దేవాహుతి,
His face captures Devahuti's mind. Manu offered Devahuti to Kardama. Satrupa gives presents and dowry. అప్పుడు కూడా ఉంది. ఇట్స్ ఎ ఫార్మాలిటీ, యూనో, ఇట్స్ ఎ ఫార్మాలిటీ. అంటే ఇట్స్ ఎ గుడ్ ఫార్మాలిటీ, బట్ ఓవర్ టైమ్ ఇట్ బీయింగ్ అబ్యూస్డ్ వెరీ బ్యాడ్లీ. మనోస్ ఫీలింగ్స్ ఆఫ్ సెపరేషన్, అఫ్ కోర్స్, యూనో, పిల్లనే ఇచ్చాము అప్పుడు అన్ని సంవత్సరాలు పిల్లన పెంచిన తండ్రికి చాలా బాధ ఉంటుంది. కళ్ళు నిండా నీళ్ళు వచ్చేస్తాయి అన్నమాట. భయంకరంగా ఏడుస్తాడు మను. తర్వాత మనూస్ వండర్ఫుల్ రూల్, అంటే ఈరోజు కూడా మనం ఏ పూజ చేసుకున్నా మన్వంతరే జంబూద్వీపే మను గురించి చెప్పుకుంటాం. ఎందుకంటే మను నుంచి వచ్చాం మనమంతా. మానవులంతా ఫాలో అవ్వాల్సిన మను సంహిత అని ఒక బుక్ ఉంటుంది. సిటిజన్స్ ఆఫ్ బ్రహ్మవ్రత వెల్కమ్ మను. గ్లోరీ ఆఫ్ మనూస్ క్యాపిటల్. ఆయన రాజ్యం పరిపాలిస్తుంటే వర్షాలు పడే ఎడారి అలా ఏముండేది కాదు. సచ్ ఎగ్జాల్టెడ్ పర్సనాలిటీ అనమాట. ఎవ్రీబడి ఈజ్ కంప్లీట్లీ హ్యాపీ. నో టూ మచ్ స్నో, నో టూ మచ్ హీట్, నో టూ మచ్ దిస్ దాట్. ఇదేంటి, ఇళ్ళకే తాళాలు ఉండేవి కాదు, ఏడిటి సెక్యూరిటీ సిస్టమ్స్ అవి ఏమి ఉండేవి కాదు. ఎవ్రీబడి ఈజ్ సో ఎథికల్, సో పర్ఫెక్ట్. వరాహ దేవాస్ హెయిర్ టర్న్డ్ ఇన్ టు కుసాగ్రాస్. మను వర్షిప్ లార్డ్ బై కుసాగ్రాస్ అండ్ మను ఎంటర్డ్ హిస్ ప్యాలెస్. సో వరాహ లాస్ట్ చాప్టర్స్లో మనం లార్డ్ వరాహ గురించి 3.13లో మాట్లాడుకున్నాం కదా. వరాహుడు హిరణ్యాక్షుని చంపిన తర్వాత వరాహుడి ఇదేంటి స్కిన్ దీంట్లోంచి ఒక వెంటుక బయటపడద్దు అనమాట. ఆ వెంటుక పడిన చోట యూనో మనువు తన క్యాపిటల్ని ఎస్టాబ్లిష్ చేసుకుంటాడు. సో వెరీ ఇంట్రెస్టింగ్ కాన్సెప్ట్. ఎంజాయిడ్ వైఫ్ సబ్జెక్ట్స్ వితౌట్ కన్ఫ్లిక్టింగ్ రిలీజియన్ హెర్డ్ కృష్ణ కథ. సో మను కొన్ని లక్షల సంవత్సరాలు బతుకుతాడు. కొన్ని లక్షల సంవత్సరాలు ఆయన కింగే. కానీ మెయిన్ ఆయన ప్రతిరోజు ఏం చేస్తాడు అంటే కృష్ణ కథ అన్నమాట, కృష్ణ కథ. తర్వాత నాట్ డిగ్రేడెడ్ యాజ్ ఎంజాయింగ్ ఇన్ కృష్ణా కాన్షియస్ అట్మాస్ఫియర్. ఎంతసేపు కృష్ణా కాన్షియస్ అట్మాస్ఫియర్ ఉండేదన్నమాట. సో అందుకే మను హ్యాస్ సచ్ ఎ పర్ఫెక్ట్ లైఫ్. అబ్జర్బ్డ్ ఇన్ హియరింగ్ రైటింగ్ చాంటింగ్ లార్డ్స్ పాస్ట్ టైమ్స్. ఎంతసేపు దేవుడు మనువు దేవుడి గురించి వినటం, దేవుడి గురించి పాడటం, దేవుడి గురించి రాయటం, ఏంటి ఇంత పెద్ద కింగ్, ప్రపంచం అంతటికి కింగ్ అయ్యుండి కూడా ఆయన 24 గంటలు అదే చేసేవాడు, రాజ్యం పరిపాలిస్తుండేవాడు. అట్ ద సేమ్ టైం దేవుడి గురించి వినటం, పాడటం, రాయటం, అంతే మనువు చేసిన పని. ఆల్సో థింకింగ్ ఆఫ్ వాసుదేవ ట్రాన్సెండెంటెడ్ త్రీ ఫోల్డ్ మిజరీస్. మనకి కష్టాలు వచ్చి తీరుతాయి. నిన్నే మనం చెప్పుకున్నాం అనమాట, కష్టాలు తప్పించుకోవాలంటే శ్రోతవ్య, కీర్తితవ్య, చ స్మర్తవ్య వినాలి. శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాదసేవనం. శ్రవణం, కీర్తనం, విష్ణు స్మరణం, ఆయన పాదాలు ఎప్పుడూ మర్చిపోకూడదు. విష్ణు స్మరణం ఎప్పుడు గుర్తుపెట్టుకోవాలన్నమాట కృష్ణుడిని. విష్ణు స్మరణం, పాదసేవనం, శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాదసేవనం, వందనం, సఖ్యం, ఎప్పుడు నమస్కారం పెట్టాలి, సఖ్యం, ఫ్రెండ్షిప్ చేయాలి అర్జునుడిలాగా. సో మన్మనాభవ 18.65 మన్మనాభవ మద్భక్తో మధ్యాజి మాం నమస్కురు మమే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియేసి మే. దిస్ ఈజ్ ద ఎస్సెన్స్ ఆఫ్ హోల్ భగవద్గీత. ఏంటి దీని మీనింగ్ అంటే మన్మనాభవ, ఆల్వేస్ థింక్ అబౌట్ మీ. ఏదో సంవత్సరానికి ఒకసారి మనకు అవసరం వచ్చినప్పుడు, లేకపోతే మనకి హెల్త్ బాగున్నప్పుడు, నాకు జ్వరం తగ్గిపోవాలనో, లేకపోతే నాకు మంచి కారు కావాలనో, లేకపోతే మంచి జాబ్, నో. మన్మనాభవ మద్భక్తో, నాకు భక్తుడు అవ్వు. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు.
నన్ను పూజించు, నన్ను నమస్కరించు, ఎంతసేపు ఎల్లవేళ మమే వైశ్యసి ఇలా చేస్తే నువ్వు నా దగ్గరికి వస్తావు. మమే వైశ్య సత్యంతే, నేను నీకు అబద్ధం చెప్పట్లేదు, నిజం చెప్తున్నా. సత్యంతే ప్రతిజానే ప్రియేసిమే, ఎందుకంటే యు ఆర్ మై డార్లింగ్, యు ఆర్ మై బెస్ట్ ఫ్రెండ్. సో ఇది అందరికీ చెప్పరన్నమాట. చాలా కృష్ణుడికి బెస్ట్ ఫ్రెండ్స్ అయిన వాళ్ళకే చెప్తారు, అందరికీ చెప్పకూడదు. నెక్స్ట్ పద్యంలో చెప్తాడనమాట కృష్ణ కథ, ఇదంతే నా తపస్కాయ, తపస్సు చేయని వాళ్ళకి నా భక్త. నెక్స్ట్ శ్లోకం కాదు, ఆ తర్వాత 3-4 శ్లోకాల తర్వాత వస్తుంది. ఇదంతే నా తపస్కాయ నా భక్తాయ కదాచన, నా భక్తుడు కానోడికి, నా గురించి తపస్సు చేయనోడికి, నన్నంటే ద్వేషించేవాడికి, నన్నంటే ఇష్టపడినోడికి, అలా కలియుగంలో అందరూ ఇదే కేటగిరీలోకి వస్తారు 99.99999%. బట్ భక్తులు ఏంటో తెలుసా, కృష్ణుడు వద్దని చెప్పినా వీళ్ళకి ఎలా అలా మంచి చేయాలి, ఎందుకంటే కలియుగంలో అంతా ఏడుస్తూ ఉంటారు, దెర్ ఇస్ నో హ్యాపీనెస్ హియర్. అయినా కూడా వాళ్ళకి ఏదో మంచి చేయాలని ఆ భక్తులు అలా చెప్తూ ఉంటారు. బట్ కృష్ణ రియల్లీ సెడ్ డోంట్ టెల్ దిస్ టు నాన్ భక్తాస్. ఈయన హిరణ్యకశిపుడికి ఎంతో చెప్పాడు వాళ్ళ కొడుకు ప్రహ్లాదుడు, ఇను లేకపోతే అయిపోతామని. ఏమంటాడు, నో హరి, జస్ట్ ఫోకస్ ఆన్ యునో హిరణ్యకశిపు, సే నా గురించి ఓం హిరణ్యకశిపాయ నమః అని అంటాడు. నో, కీప్ సేస్ హరి, క్లోజ్ ద డోర్. హీ సెడ్ ప్లీజ్ కీప్ సేయింగ్ హరి. సో ఆల్వేస్ థింకింగ్ ఆఫ్ వాసుదేవ, ఏం లేదు, జస్ట్ కృష్ణుడి గురించి ఆలోచిస్తూ ఉంటే కష్టాలన్నీ పోతాయి. నో మిజరీస్ కెన్ బైండ్ ఎ డివోటీ, ఏ కష్టాలు డివోటీని కట్టి పడేయలేవు అనమాట. దేర్ ఆర్ సో మెనీ శ్లోకాస్ మనం డిస్కస్ చేసాము. యా, బెస్ట్ ఎగ్జాంపుల్ కుంతీదేవి, విషాత్ మహాగ్నే పురుషాద దర్శనాత్. కుంతీదేవి పడ్డ కష్టాలు ఎవరో పడలేదు ప్రపంచంలో. 5000 years బ్యాక్ అంటే ఎంత స్ట్రిక్ట్గా ఉండేది వేదిక్ వర్ణాశ్రమ, వేదిక్ ఇండియా. అప్పుడు మ్యారేజ్ అవ్వకుండానే పిల్లోడు పుట్టేస్తాడు. 85000 years బ్యాక్ ఇండియా, ఇమాజిన్ ద పొజిషన్. ఏంటి, ఆ అమ్మాయి చాలా చిన్న అమ్మాయి, 10 years ఆర్ 12-13 ఇన్ ద ఆ ఏరియాలో వరమిస్తాడు మన దుర్వాస మహాముని. మంచి సర్వీస్ చేస్తుంది, చూసారా, మన ఋషులకు సర్వీస్ చేస్తే అలాగ వరాలు వస్తాయి. అప్పుడు ఈ చిన్న అమ్మాయి, ఈ అమ్మాయికి తెలీదు ఏంటి ఆ వరం పవర్ ఏంటో. షీ వాంట్స్ టు ప్లే విత్ ఇట్. అండ్ సూర్యుడు వస్తుంటాడు మార్నింగ్, చూసి దండం పెట్టుకుని బేబీ కావాలంటాడు కొడుకు. అంతే కరుణుడు పుట్టేస్తాడు, కరుణుడు ఉంటాడు. ఏం చేయాలో తెలియదు ఈ అమ్మాయి, 10 years అమ్మాయికి. ఇంటికి తీసుకెళ్లాలా, ఏం చేయాలా అని నదిలో వదిలేస్తుంది. విషాత్ మహాగ్రే అంటే ఇది వదిలిన తర్వాత మళ్ళీ చాలా ఇబ్బందులు పడుద్ది. పాండురాజుని పెళ్లి చేసుకుంటాడు, పాండురాజు ఏమో మాద్రిని పెళ్లి చేసుకుంటాడు. సో సవతిని తెస్తాడు, సవతిని తెస్తే ఆవిడికి పిల్లలు పుట్టరు. ఆవిడకి పిల్లలు పుట్టకపోతే పాండురాజు అడుగుతాడు, నీకు ఇది ఉంది కదా బ్లెస్సింగ్, మాద్రికి కూడా ఇద్దరు కొడుకులను పుట్టించు అని. అంటే చూడండి ఎంత కంపాషనేట్, ఇద్దరు కొడుకులు, నకుల్ని సహదేవుడిని పుట్టిస్తుంది. పుట్టించిన తర్వాత పాండురాజు అరణ్యానికి వెళ్ళినప్పుడు చచ్చిపోతాడు. చచ్చిపోతే ఆ రోజుల్లో అంత డీప్ అటాచ్మెంట్ హస్బెండ్కి వైఫ్కి, ఎవరో తోయరు. మాద్రి ఆటోమేటిక్గా తనతో పాటు చచ్చిపోద్ది, దట్ ఈస్ ద కమిట్మెంట్. అప్పుడు ఏమవుద్ది, 5 పిల్లల్నే కుంతియా పెంచాల్సి వస్తుంది. ఎలాంటి వాళ్ళ దగ్గర పెంచాల్సి వస్తుంది, ధృతరాష్ట్రుడు, దుర్యోధనుడు, దుస్సాసనుడు. వీళ్ళు ఎంతసేపు ఏం చేద్దామనుకుంటారు, విషాత్ మహాగ్నే పురుషాద దర్శనాత్. విషం పెట్టేవాడు ఒకరోజు ఒక విషం పెట్టేస్తాడు దుర్యోధను చంపేద్దామని, ఇంకో రోజు లక్కాగృహంలో అది ఎలిగిచ్చేస్తాడు, లక్కాగృహంలో ఫైర్ పెట్టేస్తాడు ఏంటి కాల్చేద్దామని. విషాత్ మహాగ్నే పురుషాద దర్శనాత్, రాక్షసులను పంపిస్తాడు చంపేద్దామని. విషాత్ మహాగ్నే పురుషాద దర్శనాత్ తర్వాత ఇన్ని చేస్తారు. తర్వాత వీళ్ళు ఒక మాయాసభ కట్టుకుంటారు. ఆ మాయాసభలో దుశ్శాసనుడు ఏం చేస్తాడు, కోడలు చీర ఇప్పేస్తుంటే ఎంత బాగుంటుంది. అక్కడ జోదంలో ఓడిచ్చేస్తారు, చీటింగ్ జోదం.
చీటింగ్ జోదంలో ఓడించేసి 14 సంవత్సరాలు ఊహించండి. ఒక్కరోజు మన జాబ్ పోతే